혀가 처지고 아래턱이 처지면 소리가 하면서 기도가 탁 막히는 그런 현상이 나오죠. 근데 이 목젖이 처지는 경우는 어떤 상태가 되느냐, 이게 들어갈 때는 쑥 들어갑니다. 근데 내쉴 때 하고 숨이 코로 못 나가고 하고 입으로 뿜어져 나오는, 그래서 이 또한 옆에서 자는 사람한테 되게 신경 쓰이게 하는 그런 이유가 됩니다. 사실 저는 이 턱도 크고 혀도 큽니다. 근데 이 연국에 목젖이 이렇게 늘어진 것 같지는 않은데, 제가 자면서 숨소리를 들어보면 이런 바이오가드를 끼고도 코를 고는 게 어떤 상태가 되냐면, 들어가는 거는 조용해요. 근데 내쉴 때 이런 상태가 되더란 겁니다. 그래서 이게 결국은 목젖 연구개가 늘어져서 내쉬는 숨이 코로 못 나가서 나타나는 현상인데, 이 문제를 어떻게 풀까? 그래서 지금까지는 그냥 수술을 해서 연구개를 좀 잘라내세요, 또는 리프팅을 해서 좀 공간을 확보해 주면 될 것 같아요 라고 이제 말씀을 드렸었는데, 바로 요거를 개발한 거예요. 요거는 지금 혀를 잡는 거죠. 혀를 딱 가둬 놓고 끼우면은 혀가 갇혀서 혀가 안 떨어지죠. 근데 이건 뭐냐? 이게 바로 그 비밀의 장치입니다. 자, 이렇게 위에다 끼면요, 이게 뭐 입천장에 뭐가 생겼죠. 그리고 웬 빨대가 있습니다. 자, 이게 뭐냐면, 이렇게 여기 보시면 구멍이 뚫려 있죠. 이게 입천장의 공기구멍입니다. 그래서 이게 입을 장치를 딱 끼면요, 이런 상태가 되거든요. 그러면 여기 있는 입술 바깥으로 연결된 이 빨대를 통해서 이 공기가 빠져나가 버리는 거예요. 그러면은 어떤 현상이 생기는지 한번 제가 직접 보면서 착용하고 한번 말씀을 드려볼까요? 이걸 끼면 이게 뭐냐면, 공기가 이 안에 찰 수가 없어요. 압이 차면 이 빨대로 다 빨려 나오기 때문에. 그래서 끼면 이렇게 돼요. 그동안에 이 내쉬는 하는 사람들이 의외로 많거든요. 그런 사람들의 문제를 이걸로 해결할 수 있는 방법이 생겼다는 것을 알려드리면서, 그런 고민이 있으신 분은 오시면 다 해결해 드리도록 하겠습니다.